దాదాపు ప్రతి ఇంట్లో ఒక్కరైనా నిద్రలో గురక పెడుతూ ఉంటారు. వారిని చూసి హాయిగా నిద్రపోతున్నారని మిగిలిన వారు అనుకుంటారు. నిజానికి ఎక్కువగా గురకపెట్టే నిద్ర మంచిది కాదు. కొన్ని ఆరోగ్య సమస్యలకు దీన్ని సంకేతంగా భావించాలి. గురకను నిర్లక్ష్యం చేస్తే నిద్ర నాణ్యత తగ్గుతుంది. పక్కన నిద్రిస్తున్న వారికి ఇబ్బందే. అసలు గురక ఎందుకు వస్తుంది? తగ్గే టిప్స్ ఏవో ఇక్కడ చూసేయండి. నిద్రిస్తున్నప్పుడు గొంతు లోపల ఉన్న కండరాలు బిగుసుకుపోతాయి. ఆ సమయంలో గాలి వెళ్లేందుకు మార్గం కొంత ఇరుకుగా మారుతుంది. ఆ ఇరుకు మార్గం ద్వారా గాలి ప్రవేశించేటప్పుడు ఈ గురక శబ్దం వస్తుంది. అధిక శరీర బరువు ఉన్నవారి మెడ చుట్టూ కొవ్వు పేరుకుపోయి ఉంటే ఈ గాలి మార్గం మరింత ఇరుకుగా మారుతుంది. గురక శబ్దం ఎక్కువగా వస్తుంది. ముక్కు మూసుకుపోవడం, సైనస్ సమస్యలు, జలుబున్నప్పుడు కూడా గురక అధికంగా ఉంటుంది. స్నోరింగ్ అనేది మెయిన్గా ఏంటంటే గురకండి. మెయిన్గా మనం నిద్రపోయేటప్పుడు, ఎస్పెషల్లీ మనం వెలికిలో పనుకున్నప్పుడు రాత్రిపూట ఈ గురక అనేది వస్తుందన్నమాట. ఈ గురక నుంచి మెయిన్గా ఏంటంటే పక్కన ఎవరైతే స్లీప్ పార్ట్నర్స్ ఉంటారో వాళ్ళకి బాగా డిస్టర్బెన్స్ అవుతుంటుంది. ఒకవేళ దీంతో పాటు ఈ గురకతో పాటు ఒకవేళ అబ్స్ట్రక్టివ్ పెథాలజీ కూడా సివియర్గా ఉన్నట్టయితే గురక పెట్టే మనిషికి కూడా బాడీలో ఆక్సిజన్ లెవెల్స్ తగ్గి స్లీప్ డిస్టర్బెన్స్ కూడా అయ్యే అవకాశం ఉంటుంది అన్నమాట. సౌండ్ నుంచి పక్కన వాళ్ళకి డిస్టర్బ్ అయితే ఆక్సిజన్ లెవెల్స్ బాడీలో తగ్గటం వలన ఆ ఎఫెక్ట్ అయిన పర్సన్కి కూడా స్లీప్ డిస్టర్బ్ అవుతుందన్నమాట. ఈ గురక మెయిన్గా ఎలా వస్తుందంటే, మెయిన్గా మనం ఆలోచిస్తే ఏదైనా ముక్కులో కానీ గొంతులో కానీ బ్లాకేజ్, అబ్స్ట్రక్టివ్ పెథాలజీ అంటాం, అవి ఉన్నప్పుడు వస్తుంది అన్నమాట. ఈ ముక్కులో బోను వంకర ఉండటం కానీ, కండ సైజు పెరగటం కానీ, లేదంటే కొండ నేలక పక్క భాగాన ఏదైనా గ్రోత్ ఉన్నా కానీ, అట్టనే గొంతులో ఏదన్నా పెరిగినా కానీ టిష్యూ లాంటిది ఈ ప్రాబ్లం అవుతుంటుంది. అట్టనే ఈ సూప్రోగ్లాటిక్ లెవెల్ అంటాం, ఎపిగ్లాటిస్ బాగా ఫాల్ అయినా కూడా వస్తుంటుంది అనమాట. ఇది ఇప్పుడు అందరిలోనూ అన్ని వయసుల్లోనూ వస్తుందండి. కానీ చిన్నపిల్లల్లో వచ్చేది మోర్లీ పెథలాజికల్ కండిషన్ అంటాం. అట్టనే ఎల్డర్ పీపుల్లో అంటే 60-70 సంవత్సరాల తర్వాత వచ్చే వాటికి ఫిజియోలాజికల్ చేంజెస్ అంటాం. మనం పిల్లల్లో చూసినప్పుడైతే పుట్టిన పిల్లల్లో వస్తే దానికి ఏంటంటే ఈధర్ కోయినల్ లిటరేసీ అంటాం, ముక్కులో వెనక భాగంలో బ్లాక్ ఉన్న, లెరింగోమలేషియా అంటాం, అంటే ఎపిగ్లాటిస్ పక్క భాగం అంటే శ్వాసవాహిక కొంచెం పై భాగంలో ఇబ్బంది ఉన్నా కూడా వీళ్ళకి నాయిసీ బ్రీతింగ్ వస్తుందన్నమాట. అంటే ఇవన్నీ పెథలాజికల్. ఎస్పెషల్లీ మన చిన్నపిల్లల్లో కనుక ఈ నాయిసీ బ్రీతింగ్ ఉన్నా గురకున్నా కూడా దాన్ని మనం ఎమ్మటే డాక్టర్ గారికి చూయించి దానికి ట్రీట్మెంట్ తీసుకోవాలి. గురక తగ్గేందుకు కొన్ని జాగ్రత్తలు పాటించాలి. శరీర బరువును నియంత్రణలో ఉంచుకోవాలి. పక్కకు తిరిగి పడుకోవడం అలవాటు చేసుకోవాలి. రాత్రి నిద్రపోయే ముందు మద్యం సేవించడం మానుకోవాలి. ముక్కు దిబ్బడుగా అనిపిస్తే ఉప్పు నీటితో ముక్కును శుభ్రం చేసుకుని ఆవిరి పడితే గురక వచ్చే అవకాశం తగ్గుతుంది. పొగ తాగేవారిలో చాలామందికి గొంతు దగ్గర వాపు ఉంటుంది. కాబట్టి ధూమపానం మానేస్తే ఆ వాపు తగ్గి గాలి సులువుగా లోపలికి ప్రవేశించే అవకాశం ఉంటుంది. నిద్రపోయే ముందు మరీ ఎక్కువగా ఆహారం తినడం కూడా మంచిది కాదు. ఈ గురకని రాకుండా చేయాలంటే ఈ 1 ఇయర్ లోపల ఉన్న పిల్లలకైతే అక్కడ ఏదైతే ప్రాబ్లం ఉందో, ఎస్పెషల్లీ కోయినల్ లిటరేసీ అలాంటిది ఉన్నట్టయితే ఇమీడియట్గా మనం దాన్ని సర్జరీ చేసి దాన్ని వైడెన్ చేయాలి. అదే లెరింగోమలేషియా లాంటి ప్రాబ్లం ఉందనుకోండి, లెరింగోమలేషియా ప్రాబ్లం ఉన్నప్పుడు పిల్లలకు ఓన్లీ నాయిసీ బ్రీతింగ్ ఉండి స్లీప్ డిస్టర్బెన్స్ లేకపోయినా మైల్డ్గా ఉన్నట్టయితే మనం సంవత్సరంన్నర దాకా వెయిట్ చేయొచ్చు. యూజువల్గా ఎక్కువ మందికి ఈ సంవత్సరంన్నరలో గురక తగ్గిపోయి వాళ్ళ లెరింజియల్ కార్టిలేజెస్ కూడా అవన్నీ ఇంప్రూవ్ అయిపోయి స్ట్రెంగ్తన్ అయిపోయి ఇది సౌండ్ తగ్గే అవకాశం ఉంటుంది అనమాట. ఒకవేళ 2-3 సంవత్సరాల తర్వాత కూడా తగ్గనట్టయితే మటుకు వాళ్ళకి చిన్న ఆపరేషన్ ద్వారా లెరింగోమలేషియాని కరెక్ట్ చేసి వాళ్ళ సౌండ్ని తీసేయచ్చు. ఈ చిన్న పిల్లల్లో ఈ ఎడినాయిడ్ టాన్సిల్ ప్రాబ్లం ఉంటే మనం మందులు ఇచ్చి ఫిజికల్ యాక్టివిటీ పెంచి వాళ్ళ గురకని నివారించవచ్చండి, గురకను తీసేయచ్చు. ఒకవేళ కాని పక్షంలో అది సింపుల్గా సర్జరీ ద్వారా మనం ఆ ఎడినాయిడ్ టాన్సిల్ తీసేసి వాళ్ళ గురకని పూర్తిగా నివారించి వాళ్ళకి డే టైం లైఫ్ని మంచిగా హ్యాపీగా ఉండేటట్టు చేయొచ్చు అనమాట. ఈ మిడిల్ ఏజ్లో ఏం చేస్తామంటే బేసిక్గా ఎక్కువ మందికి ఓవర్ వెయిట్ ఉంటుంది అనమాట. ఈ ఓవర్ వెయిట్ ఉన్న ఫస్ట్ వాళ్ళని కొంచెం ఫిజికల్ యాక్టివిటీస్ ఇంప్రూవ్ చేసి వెయిట్ని రెడ్యూస్ చేయమని చెబుతాను అనమాట. ఎందుకంటే వెయిట్ రెడ్యూస్ చేయకుండా మేము ఏ ట్రీట్మెంట్ ఇచ్చినా కూడా అది వర్కౌట్ కాదు. ఈ ఓవర్ వెయిట్ ఉన్న వాళ్ళకి వెయిట్ తగ్గిమని చెప్పి వాళ్ళని ఒక 3 to 6 months అబ్జర్వేషన్లో ఉంచుతాం అనమాట. సపోజ్ వాళ్ళకి వెయిట్ తగ్గి వాళ్ళ గురక తగ్గిందనుకో, ఇంకా వాళ్ళకి అబ్జర్వేషన్లో పెట్టి ఎప్పుడు లైఫ్ లాంగ్ వెయిట్ని మెయింటైన్ చేసుకోమని చెప్తాం. ఒకవేళ అలా కాకుండా వాళ్ళకి కనుక వెయిట్ తగ్గినా కూడా గురక వస్తుంటే మటుకి సింపుల్ వీలోపాల్టోఫెరింగోప్లాస్టీ, అవసరమైతే ఎపిగ్లాటోప్లాస్టీ ద్వారా మనం ఆపరేషన్ చేసుకొని సింపుల్ ఆపరేషన్ వాళ్ళ గురకని నివారించవచ్చండి. సో ఈ విధంగా మనం ఏంటంటే ఈ గురకని మనం పూర్తిగా ఆ ఏజ్ని బట్టి ఆ ప్రాబ్లంని బట్టి మనం వాటికి అవసరమైన ట్రీట్మెంట్ ఇచ్చుకొని గురకని పూర్తిగా నివారించవచ్చు.
గురకతో పాటు శ్వాస ఆగిపోయినట్టు అనిపించడం, ఉదయం లేచేసరికి తీవ్రమైన తలనొప్పి, రాత్రి పడుకున్నా కూడా పగటిపూట నిద్రమత్తుగా అనిపించడం వంటి లక్షణాలు కనిపిస్తే వెంటనే వైద్యులను సంప్రదించాలి. ఎందుకంటే ఇది స్లీప్ యాప్నియా తీవ్రమైన సమస్యలకు సంకేతం కావచ్చు. రోజూ సరిపడా నీళ్లు తాగితే గొంతు పొడిబారకుండా ఉంటుంది. అలాగే దుమ్ము, అలర్జీ కలిగించే వస్తువులు మీ ఇంట్లో లేకుండా చూసుకోండి. దిండును కొంచెం ఎత్తుగా పెట్టుకుంటే గాలి వెళ్లే మార్గం వదులుగా అయ్యే అవకాశం ఉంటుంది. ఇలాంటి చిన్న చిట్కాలు పాటిస్తే గురకను కొంతవరకు సహజంగా తగ్గించుకోవచ్చు.